हेलो स्टूडेंट्स जूनियर इंटरमीडिएट बॉटनी प्रिपरेशन भागंगा मनमु मॉर्फोलॉजी ऑफ फ्लावरिंग प्लांट्स सो इंदुलो इन्फ्लोरेसेंस गुरिंचि मनम डिस्कस चेस्तुन्नाम। सो वी आर ऑलरेडी डिस्कस्ड अबाउट रेसिमोस इन्फ्लोरेसेंस एंड साइमोस इन्फ्लोरेसेंस। सो रिमेनिंग स्पेशल इन्फ्लोरेसेंसेस आल्सो देयर। सो वाटि गुरिंचि इरोजु डिस्कस चेद्दाम स्पेशल टाइप ऑफ इन्फ्लोरेसेंसेस। So there are three types of special type of inflorescences are there. So one is verticillaster, second one is cyathium, and third one is cyathium, verticillaster, third one is hypanthodium, right? ee three gurinchi discuss cheddam, right? So munduga verticillaster, verticillaster. So verticillaster is a special type of inflorescence. Verticillaster is a special type of inflorescence. So manam ikkada cheppukochu it is a special type of inflorescence. So verticillaster is a special type of inflorescence. So initially these verticillaster inflorescence develop from axil of the two opposite leaves, from axil of the two opposite leaves. So it develops from the axil of the two opposite leaves. So ikkada chusukunte manamu branch node two leaves. So it develops from axil of the two opposite leaves. Ee axil lo manaku flower anedi inflorescence anedi develop avutundi. So inflorescence means arrangement of flowers on peduncle or floral axis is called inflorescence. ikkada manaku ee verticillaster inflorescence anedi ekkada develop avutundante it arises from axil of the two opposite leaves. rendu opposite leaves yokka axil lo idi develop avutundi initial ga, right? So axil of the two opposite leaves initially it develops with dicaceal cyme. Okay, dicaceal cyme. Dicaceal cymos. Cyme means cymos inflorescence. Cymos inflorescence. So okasari pakka chuste ela untundi. Okay, so two branches ends with a flower, that is cymos inflorescence. Cymos inflorescence. Cymos lo manaku dicaceal cyme. So two branches are formed, that branches ends with the two flowers. Okay, with the two flowers, then the growth is stopped. That is called dicaceal cymos inflorescence. And later in this verticillaster inflorescence, after dicaceal it is develops with monocaceal scorpioid cyme. Monocaceal scorpioid cyme. In our previous video we discussed about scorpioid cymos inflorescence. Scorpioid cyme. So oka branch ostundi, oka flower tho end avutundi, left side right side, left side right side, ante per side branches raavadamu adi flower tho end kavadamu. That is monocaceal scorpioid cyme. So initially verticillaster inflorescence develops with dicaceal cyme, and later it continues with monocaceal scorpioid cyme. Monocaceal scorpioid cyme. So fourth point vachesi later it continues monocaceal
స్కార్పియోయిడ్ సైమ్. మోనోకేసియల్ స్కార్పియోయిడ్ సైమ్. సో ఈ విధంగా ఇది చూడండి, ఇక్కడ చూస్తే ఇది ఇలా గ్రో అవుతుంది, ఇది ఇలా గ్రో అవుతుంది, ఇది ఇలా గ్రో అవుతుంది, ఇది ఇలా గ్రో కావడం వల్ల ఆఫ్టర్ సమ్ టైమ్ ఆల్ ఫ్లవర్స్ ఆర్ ఫ్యూజ్డ్ టు ఫామ్ ఏ హోల్, టు ఫామ్ ఏ సర్కిల్. సర్కిల్ అయితే యాక్చువల్గా సర్కిల్ అంటే ఒక చోట స్టార్ట్ అయ్యి ఇంకో చోట అదే చోట ఎండ్ అవుతాయి, దాన్ని సర్కిల్ అంటున్నాం. కానీ ఇది అట్లా కాకుండా ఓకే ఫోర్ వన్ బై ఫోర్త్లు రైట్. సో ఈ విధంగా ఫామ్ కావడం వల్ల ఒక సర్కిల్, దట్ ఈస్ కాల్డ్ ఏ ఫాల్స్ సర్కిల్. ఇట్ ఈజ్ ఏ ఫాల్స్ సర్కిల్. సో దీన్ని మనం ఏమంటున్నామంటే ఫాల్స్ సర్కిల్. ఓకే ఇక్కడ మనకు వర్టిసెల్ అంటేనే ఏ ఫాల్స్ సర్కిల్, ఇట్ ఫార్మ్స్ ఫాల్స్ హోల్, ఇట్ ఫార్మ్స్ ఏ ఫాల్స్ హోల్. సో దట్ ఇట్ ఈస్ కాల్డ్ వర్టిసెల్. వర్టిసెల్ మీన్స్ ఫాల్స్ హోల్. సో వర్టిసెల్ అంటేనే మనకు ఫాల్స్ హోల్ అని అర్థం. సో ఇట్ ఈస్ కాల్డ్ ఎస్ ఫాల్స్ హోల్. సో మనకు ఇక్కడ ఇలా కనిపిస్తుంది ఇన్ఫ్లోరసెన్స్. ఇట్ అపియర్ లైక్ ఏ బాల్ లైక్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్. బాల్ లైక్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్. దీర్ ఆల్ బ్రాక్ట్స్. ఫ్లవర్స్ ఓకే. సో ఫ్లవర్స్ ఇక్కడ కనిపిస్తున్నాయి, కింద ఉన్నాయి బ్రాక్ట్స్. సో ఇట్ ఈజ్ ఇట్ ఇట్ ఈజ్ అపియర్ లైక్ ఏ బాల్ లైక్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్. బాల్ లైక్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్ ఈజ్ వర్టిసెలాస్టర్. వర్టిసెలాస్టర్. సో ఇక్కడ మనకు ఏం చెప్పచ్చు, వర్టిసెల్ మీన్స్ ఫాల్స్ హోల్. సో దట్ ఇట్ ఈస్ కాల్డ్ యాజ్ వర్టిసెలాస్టర్. వర్టిసెలాస్టర్. సో దిస్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్ అబ్జర్వ్డ్ ఇన్ ల్యూకాస్ ఆస్పెరా. ల్యూకాస్ ఆస్పెరా ఎగ్జాంపుల్ ఫర్ దిస్ వర్టిసెలాస్టర్ ఇన్ఫ్లోరసెన్స్ ఈస్ ల్యూకాస్ ఆస్పెరా. అండ్ ఆల్సో అనదర్ ప్లాంట్ ఈజ్ దేర్ లియోనోటిస్. లియోనోటిస్. సో వర్టిసెలాస్టర్ ఇన్ఫ్లోరసెన్స్ అబ్జర్వ్డ్ ఇన్ టూ ప్లాంట్స్. ఓకే ల్యూకాస్ ఆస్పెరా, లియోనోటిస్. ఓకే బిలాంగ్స్ టు ద ఫ్యామిలీ ల్యామియేసీ. అండ్ ఆల్సో కాల్ ల్యాబియేటే. ల్యాబియేటే ఆర్ ల్యామియేసీ ఫ్యామిలీ సంబంధించినటువంటి ఈ ప్లాంట్స్లో మనము ఈ వర్టిసెలాస్టర్ ఇన్ఫ్లోరసెన్స్ మనము చూడవచ్చు రైట్. సో సో స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్ అరైజెస్ ఫ్రమ్ యాక్సిల్ ఆఫ్ టూ ఆపోజిట్ లీవ్స్. అరైజ్ ఆఫ్ టూ ఆపోజిట్ లీవ్స్. సో ఇట్ అపియర్ లైక్ ఏ బాల్ లైక్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్. ఇనిషియలీ ఇట్ డెవలప్స్ విత్ డైకేసియల్ సైమ్ ఇన్ఫ్లోరసెన్స్ అండ్ లేటర్ ఇట్ కంటిన్యూ విత్ మోనోకేసియల్ స్కార్పియోయిడ్ సైమ్. మోనోకేసియల్ స్కార్పియోయిడ్ సైమ్. సో ఇట్ ఫార్మ్స్ ఏ ఫాల్స్ హోల్. ఇట్ ఫార్మ్స్ ఏ ఫాల్స్ హోల్. సో వర్టిసెల్ మీన్స్ ఫాల్స్ హోల్. సో దట్ ఇట్ ఈస్ కాల్డ్ వర్టిసెలాస్టర్. ఓకే సో దిస్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్సెస్ అబ్జర్వ్డ్ ఇన్ ద ప్లాంట్స్ లైక్ ల్యూకాస్ ఆస్పెరా, లియోనోటిస్ లైక్ దట్ బిలాంగ్స్ టు ద ఫ్యామిలీ ల్యామియేసీ ఆర్ ల్యాబియేటే. సెకండ్ టైప్ ఆఫ్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్లో మనకు సెకండ్ టైప్ వచ్చేసి సయాథియం. సయాథియం. సో ఇట్ ఈజ్ ఏ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్ అండ్ ఇట్ అపియర్ లైక్ ఏ ఫ్లవర్. సో ఫ్లవర్ లైక్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్ ఈజ్ నథింగ్ బట్ సయాథియం. సో వట్ ఈస్ ఎలాస్టర్ ఈజ్ ఏ బాల్ లైక్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్. సయాథియం ఈజ్ ఏ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్. ఇట్ అపియర్ లైక్ ఏ ఫ్లవర్. ఇట్ అపియర్ లైక్ ఏ సింగిల్ ఫ్లవర్. ఫ్లవర్ లైక్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్ ఈజ్ కాల్డ్ ఎస్ సయాథియం రైట్. హియర్ ఫ్లవర్ కాంటెయిన్స్ యూనిసెక్షువల్ యూనిసెక్షువల్ మేల్ ఫ్లవర్స్ అండ్ ఫీమేల్ ఫ్లవర్స్ ఆర్ ఫార్మ్ సపరేట్లీ.
సో ఇన్ దట్ ఇన్ఫ్లోరసెన్స్ ఇట్ కంటెన్స్ యూనిసెక్షువల్ ఫ్లవర్స్ ఆల్ ఆర్ యూనిసెక్షువల్ ఫ్లవర్స్ అండ్ ఆల్సో దీస్ ఫ్లవర్స్ ఆర్ నేక్డ్ ఆల్ ఫ్లవర్స్ ఆర్ నేక్డ్ ఫ్లవర్స్ ఇట్ మీన్స్ దెర్ ఇస్ నో కేలిక్స్ అండ్ దెర్ ఇస్ నో కొరల్లా కేలిక్స్ కొరల్లా ఏది ఉండదు సో దట్ అలా కేలిక్స్ కొరల్లా లేకపోతే మిగిలిన పార్ట్స్ ఏముంటాయి ఇప్పుడు ఫ్లవర్లో మనకు ఏమేమి పార్ట్స్ ఉన్నాయి ఫోర్ పార్ట్స్ ఉన్నాయి రైట్ ఏమేమి ఉన్నాయి అవి కేలిక్స్ కొరల్లా ఆండ్రోసియం గైనోసియం సో ఆండ్రోసియం గైనోసియం ఈ రెండింటిని మనము సెక్షువల్ ఆర్గాన్స్ అంటున్నాం ఈ సెక్షువల్ ఆర్గాన్స్ని కవర్ చేస్తూ మనకు కేలిక్స్ కొరల్లా ఉన్నాయి సో కేలిక్స్ కొరల్లా లేకపోతే వాటిని ఏమంటున్నాం నేక్డ్ ఫ్లవర్స్ అంటున్నాం నేక్డ్ ఫ్లవర్స్ సో ఫ్లవర్స్ ఆర్ నేక్డ్ దీన్ని మనము ఏక్లమిడియస్ ఏక్లమిడియస్ సో ఫ్లవర్స్ ఆర్ నేక్డ్ దట్ ఈస్ కాల్డ్ ఏక్లమిడియస్ ఆల్ ఫ్లవర్స్ ఆర్ ఏక్లమిడియస్ ఇట్ మీన్స్ నేక్డ్ ఫ్లవర్స్ సో దెర్ ఇస్ నో కేలిక్స్ అండ్ దెర్ ఇస్ నో కొరల్లా రైట్ అండ్ ఆల్ ఫ్లవర్స్ ఆర్ బ్రాక్టియేట్ ఆల్ ఫ్లవర్స్ ఆర్ బ్రాక్టియేట్ ఫ్లవర్స్ ఆల్ ఫ్లవర్స్ ఆర్ బ్రాక్టియేట్ ఫ్లవర్స్ అండ్ హియర్ ఆల్ బ్రాక్ట్స్ ఆఫ్ ఆల్ ఫ్లవర్స్ bracts of all flowers fused to form a deep cup like structure to form a deep cup like structure so see here okay it look like a deep cup like thalamus but it is not thalamus okay what it is a deep cup like structure fused bracts bracts of all flowers fused and form a deep cup like structure right so it is bract ga cheppalante involucre of bracts involucre of bracts so in this deep cup flowers are present all flowers are unisexual okay center of this cup A single female flower is present. Single female flower is present. A single female flower is present at the center of the deep cup. Okay? A single female flower. Single female flower at the center. center of the cup right a single female flower that single female flower is with tricarpellary tricarpellary it contains three carpels are fused that is syncarpus tricarpellary syncarpus ovary okay the single female flower is present at the center that female flower is tricarpellary syncarpus ovary it contains tricarpels so single female flower is present single female flower is present surrounding that female flower so surrounding that female flower many male flowers are present many male flowers are present around the female flower many male flowers are present many male flowers are present all are unisexual unisexual many male flowers are present right in cymose manner they form in cymose manner around the female flower many male flowers are present right so it is about cymose in cyathium inflorescence cyathium inflorescence it is present in some plants like euphorbia poinsettia
యూఫోర్బియా అండ్ పాయిన్సెటియా బిలాంగ్స్ టు ఫ్యామిలీ ఆల్సో యూఫోర్బియాసీ. సో యూఫోర్బియాసీ ఫ్యామిలీ సంబంధించిన ప్లాంట్స్లో ఫ్యామిలీ సంబంధించిన ప్లాంట్స్లో మనకు ఈ సయాథియం ఇన్ఫ్లోరసెన్స్ కనిపిస్తుంది. సో ఇట్ లుక్ లైక్ ఏ ఫ్లవర్, ఇట్ లుక్ లైక్ ఏ ఫ్లవర్. సో బట్ ఇట్ ఈస్ నాట్ ఏ ఫ్లవర్, ఇట్ ఈస్ ఏ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్. ఆల్ ఫ్లవర్స్ ఆర్ నేకడ్ ఫ్లవర్స్, ఆల్ ఫ్లవర్స్ ఆర్ నేకడ్, దట్ ఈస్ కాల్డ్ ఏ క్లమిడియస్. దెర్ ఇస్ నో కెలిక్స్ అండ్ దెర్ ఇస్ నో కొరల్లా. బ్రాక్ట్స్ ఆఫ్ ఆల్ ఫ్లవర్స్ ఫ్యూజ్ టు ఫార్మ్ ఏ డీప్ కప్ లైక్ స్ట్రక్చర్ కాల్డ్ యాజ్ ఇన్వల్యూకర్ ఆఫ్ బ్రాక్ట్స్. ఇన్ దట్ డీప్ కప్ సింగిల్ ఫీమేల్ ఫ్లవర్ ఈజ్ ప్రెజెంట్ అట్ ద సెంటర్. దట్ ఫీమేల్ ఫ్లవర్ ఈజ్ విత్ ట్రైకార్పలరీ సింకార్పస్ ఓవరీ, ట్రైకార్పలరీ సింకార్పస్ ఓవరీ. సరౌండింగ్ దట్ ఫీమేల్ ఫ్లవర్ మెనీ మేల్ ఫ్లవర్స్ ఆర్ ప్రెజెంట్ ఇన్ సైమోస్ మేనర్, రైట్. యూఫోర్బియా పాయిన్సెటియా, రైట్. యూఫోర్బియాసీ ఫ్యామిలీ మెంబర్స్లో మనకు ఈ సయాథియం ఇన్ఫ్లోరసెన్స్ కనిపిస్తుంది, రైట్. సో థర్డ్ టైప్, థర్డ్ స్పెషల్ ఇన్ఫ్లోరసెన్స్ ఈజ్ హైపంతోడియం. రైట్. సో హియర్ వర్టిసెలాస్టర్ సయాథియం హైపంతోడియం. వర్టిసెలాస్టర్ ఈజ్ ఏ బాల్ లైక్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్. సయాథియం ఈజ్ ఏ ఫ్లవర్ లైక్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్. అండ్ హైపంతోడియం ఈజ్ ఏ ఫ్రూట్ లైక్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్. ఇట్ అపియర్ లైక్ ఏ ఫ్రూట్ బట్ ఇట్ ఈస్ నాట్ ఏ ఫ్రూట్, ఇట్ ఈస్ ఏ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్స్, దట్ ఈస్ హైపంతోడియం. హైపంతోడియం. సో ఇన్ సమ్ ప్లాంట్స్ లైక్ ఫైకస్ స్పీసీస్, ఓకే. సో ఇన్ దిస్ ప్లాంట్స్ థలమస్ ఈజ్ ఫ్లెషీ. సో ఇట్ ఈజ్ ఏ థలమస్. థలమస్ స్టోర్స్ ఫుడ్ మెటీరియల్స్ అండ్ బికమ్ ఫ్లెషీ. సో హైపంతోడియం ఇన్ఫ్లోరసెన్స్ ఇన్ దట్ ఇన్ఫ్లోరసెన్సెస్ బేస్ ఆఫ్ ద ఫ్లవర్, దట్ ఈస్ థలమస్ స్టోర్స్ ఫుడ్ మెటీరియల్స్ అండ్ బికమ్ ఫ్లెషీ, రైట్. ఇట్ షోస్ ఏపికల్ పోర్, ఏపికల్ పోర్. సో ఇన్ దట్ హియర్ ఆల్సో ఫ్లవర్స్ ఆర్ యూనిసెక్షువల్ ఫ్లవర్స్, ఆల్ ఫ్లవర్స్ ఆర్ యూనిసెక్షువల్ ఫ్లవర్స్. మెయిన్ ఫ్లవర్స్ ఆర్ ప్రెజెంట్ టువర్డ్స్ ద ఏపికల్ ఓపెనింగ్. మెయిన్ ఫ్లవర్స్ are present towards the apical opening and female flowers are present towards bottom. Female flowers. So these are male flowers. And these are female flowers. In between the male and female flowers, some sterile flowers are present. Sterile flowers are present. Those are called gall flowers. So, sterile flowers are present. These sterile flowers are called as gall flowers. Sterile flowers are called as gall flowers. So, gall flowers ane enti, male flowers or female flowers ante, these are female flowers. Gall flowers are female flowers. They are present between the male and female flowers on the fleshy thalamus. So it shows apical opening. Towards the opening, male flowers are present, and towards the bottom, female flowers are present. In between the male and female flowers, some sterile flowers are present. Those are sterile female flowers called as gall flowers. Sterile female flowers are present. Those are called as gall flowers. Okay, gall flowers. So because of the food material, it looked like a fruit.
అదొక ఫ్రూట్ లా కనిపిస్తుంది, అయితే అది ఒక ఫ్రూట్ అయితే కాదు. ఏంటది? దట్ ఈజ్ ఇన్ఫ్లోరసెన్స్. ఇన్ఫ్లోరసెన్స్ ఇట్ షోస్ ఫ్లెషీ థలమస్. సో థలమస్ ఫ్లెషీగా ఉండడం వల్ల మనకు అది ఫ్రూట్ లాగా కనిపిస్తుంది. సో టువర్డ్స్ ద ఏపికల్ పోర్ ఇట్ షోస్ మేల్ ఫ్లవర్స్ అండ్ టువర్డ్స్ ద బాటమ్ ఫీమేల్ ఫ్లవర్స్. బిట్వీన్ ద మేల్ అండ్ ఫీమేల్ ఫ్లవర్స్ స్టెరైల్ ఫీమేల్ ఫ్లవర్స్ ఆర్ ప్రెజెంట్. దోస్ ఆర్ కాల్డ్ యాజ్ గాల్ ఫ్లవర్స్. గాల్ ఫ్లవర్స్ రైట్. ఇక్కడ ఒక ప్రత్యేకత ఏంటంటే, ఒక ఇన్సెక్ట్ దట్ ఈజ్ బ్లాస్టోఫాగా, బ్లాస్టోఫాగా ఇన్సెక్ట్. ఓకే, ఇక్కడ దీన్ని రీచ్ అవుతుంది. వై? బికాస్ టు లే ఇట్స్ ఎగ్స్ ఇన్ గాల్ ఫ్లవర్స్. సో బ్లాస్టోఫాగా ఇన్సెక్ట్ విజిట్ ద హైపంథోడియం ఇన్ఫ్లోరసెన్స్ బికాస్ టు లే ఇట్స్ ఎగ్స్ ఇన్ గాల్ ఫ్లవర్స్. గాల్ ఫ్లవర్స్లో ఎగ్స్ పెట్టడానికి ఈ బ్లాస్టోఫాగా ఇన్సెక్ట్ ఈ హైపంథోడియం ఇన్ఫ్లోరసెన్స్ దగ్గరికి వస్తుంది. బ్లాస్టోఫాగా ఇన్సెక్ట్స్ రైట్. సో మొత్తానికి హైపంథోడియం ఇన్ఫ్లోరసెన్స్ ఎక్కడ కనిపిస్తుంది మనకు అంటే, ఫైకస్ స్పీసీస్లో కనిపిస్తుంది. ఫైకస్ స్పీసీస్లో కనిపిస్తుంది రైట్. సో ఇక్కడ బ్లాస్టోఫాగా ఇన్సెక్ట్ ఇక్కడ రావడం వల్ల ఏం జరుగుతుందంటే, ఒక రకంగా ప్లాంట్కు క్రాస్ పాలినేషన్ కూడా జరుగుతుంది. క్రాస్ పాలినేషన్ జరుగుతుంది రైట్. సో ఆఫ్టర్ పాలినేషన్ ఓకే, ఇట్ గివ్స్ ఫిగ్ ఫ్రూట్స్. సో పాలినేషన్ పూర్తయిన తర్వాత ఫ్రూట్స్ ఫామ్ అయితే వాటిని మనం ఏమంటున్నాం, ఫిగ్ ఫ్రూట్స్ అంటున్నాం. ఓకే, సో ఇది కూడా ఇదేంటంటే హైపంథోడియం ఇన్ఫ్లోరసెన్స్. సో దీస్ ఆర్ ఆల్ స్పెషల్ టైప్ ఆఫ్ ఇన్ఫ్లోరసెన్సెస్. వాట్ ఈస్ ఎ లాస్టర్? సయాథియం అండ్ హైపంథోడియం. ఇఫ్ లైక్ దిస్ వీడియో ప్లీజ్ సబ్స్క్రైబ్, షేర్ అండ్ కామెంట్. థ్యాంక్ యూ ఫర్ యువర్ గ్రేట్ సపోర్ట్.